안녕하세요, 지민호원입니다. 오늘은 이제 또 쪽파를 심을 건데요. 이 쪽파는 용도가 이제 그 김장용. 그래서 이제 11월 상순을 타켓으로 해서 심는 거예요. 그래서 이제 이 가을 쪽파는 이제 60일 농사다, 이렇게 이제 보면 돼요. 이 여름 쪽파는 이제 한 달 동안 바짝 짧게 길러서 이제 이렇게 먹기 때문에 이제 위 상단 부분을 약 한 3분의 1 정도 확 잘라 가지고 싹대를 한꺼번에 확 튀어서 그렇게 짧게 해서 이제 기르는 그런 방법이고요. 이제 요 김장용은 이제 재배 기간이 60일 정도 이제 길잖아요. 한 2달 정도 되잖아요. 그래서 이제 이렇게 길게 하는 것은 이렇게 한 4분의 5분의 1 정도 이렇게 짧게 잘라서 심어도 상관없어요. 그래서 이제 재배 기간이 길기 때문에 이제 싹이 이제 올라오면서 또 늘어나고 자꾸 늘어나죠. 그렇기 때문에 3분의 1 정도 바짝 자를 필요는 없다. 자, 김장용은 이제 이 쪽파는 이제 내년 이제 봄까지 가는 거예요. 그래서 이제 김장댁에 뽑아서 일단 사용을 하고요. 김장댁 사용을 하고 남는 것은 이제 내년 4월 달에 또 이제 수확을 해서 이제 그렇게 드시면 되는 거예요. 그리고 이제 그래서 내년 4월 달에 이제 또 수확해서 드시고 남는 것은 이제 놔뒀다가 5월 중순에 이렇게 이제 종자로 또 이제 그렇게 이제 그거를 종자로 수확을 하면 되는 거예요. 지금 이제 이렇게 심는 것은 이제 이렇게 약 한 10cm 정도로 이렇게 이제 다뜨다뜨 심어요. 그래서 이제 10cm 정도로 이렇게 다뜨다뜨 심어서 김장 때 그렇게 이제 활용을 이제 10cm씩 심었다가 중간에 하나씩 빼는 거예요. 이제 그러면은 이제 결과적으로 20cm 간격이 되겠죠. 이제 그런 정도로 이제 그렇게 이제 솎아서 이제 그렇게 먹는 그런 방법이에요. 자, 지금은 이렇게 10cm씩 이렇게 심어서 김장 때 중간중간에 것을 빼서 사용을 하고 내년 4월 달에 또 중간중간 것을 또 빼서 사용을 해요. 그리고 이제 맨 마지막에 이제 그 종자용으로 쓸 것을 이제 놔두면은 그게 이제 종자용으로 나온 것은 이제 여기 하나가 쪽이 20개에서 많게는 40개까지 그렇게 늘어나는 거죠. 자, 이렇게 해서 저희 이제 중부지방은 지금 아까 이렇게 말씀드렸다시피 11월 상순이면은 저희 중부지방은 저희 지방 같은 경우는 11월 상순이면 대인세리가 내려요. 그래서 대인세리가 이제 내릴 때게 그때 이제 그 배추도 이제 수확을 하잖아요. 수확을 해서 이제 김장을 할 때게 이 김장용으로 쓰기 위해서 이제 날짜를 역순위로 계산을 해가지고 이거 60일이면은 2달이면 수확을 한다. 쪽파는 가을 쪽파는 그래서 2달이면 수확을 하기 때문에 이제 그 시기를 이렇게 잘 계산을 해서 이렇게 심는 거고 심는 간격은 지금은 이렇게 10cm씩 심어서 김장댁에 10cm 심고 이 중간에 이렇게 수확을 해서 이제 그렇게 해서 김장 때 이제 그렇게 사용을 하고 이제 나머지는 이제 내년 4월 달에 그렇게 이제 수확을 해서 또 그것도 중간 이런 식으로 그렇게 이제 사용을 하고 그 나머지는 5월 달에 수확을 해서 종자로 쓴다. 지금 심는 것은 그런 용도예요. 그리고 이제 심는 요령은 이렇게 약 한 5cm 깊이 정도로 이렇게 심어주고요. 자, 깊이는 5cm 깊이 정도. 이렇게 흙이 부드럽기 때문에 이렇게 꼭 눌러주면 돼요. 이렇게. 이렇게 놓고
그리고 이제 확실히 이제 이 종구가 크면은 싹이 분열이 많이 되죠. 그리고 이제 이렇게 종구가 큰 거는 분열이 많이 돼. 그래서 이제 종자를 고르실 때에 저희 같은 경우는 이제 저희가 자가 설병을 하면서 이제 그 관리가 그게 디테일하게 못하기 때문에 이제 막 크고 작고 이러는데, 종자를 구입해서 이제 이렇게 심는 분들은 구입하실 때에 이렇게 종자를 이렇게 좀 굵은 걸로 골라서 딱 봐서 이제 조금 큰 거 있고 작은 거 있고 막 그렇잖아요. 그래서 큰 걸로 이렇게 골라서 심으면은 확실히 이 쪽파가 이게 분열이 많이 돼 가지고 아주 풍성하게 크는 것을 볼 수가 있어요. 그리고 이제 이게 쪽파가 이제 이렇게 이 종구가 작으면은 이제 이게 하나씩 심지 말고 이제 두 개씩 또 아주 작은 거는 세 개씩 이렇게 이제 뭉쳐서 심게 되면은 이제 이 토양 활용도가 이제 좀 이렇게 좋아지는 거죠. 자, 저희 중부지방은 지금 한참 이런 작업을 해야 될 때다. 그리고 이제 조금 저 서해 쪽으로 좀 나가면 같은 중부라게도 중부가 충청, 남북도, 경기도 이렇잖아요. 강원도. 그래서 이제 저기 서산 쪽으로 가면은 거기도 중부라고는 하지만은 그거는 이제 이쪽 북부, 중북부보다가 조금 이제 이게 좀 온도가 조금 이렇게 좀 높아요. 그렇기 때문에 거기는 이제 같은 그 중부라고 해도 9월 10일에서 15일 그 정도 그 정도에 이제 심으면 되겠죠. 그러면 이제 강원도, 충북, 산악 이제 산간지대 이제 이런 데는 지금 서둘러서 심어야 되는 거고요. 자, 오늘 이제 쪽파 심으면서 또 이렇게 또 한번 또 영상 한번 남겨보고요. 자, 다음 영상에서 또 만나 뵙겠습니다. 시청해주셔서 감사합니다.